너무 맛있는데 만들기도 엄청 간단한 미나리 유산겹 파스타 레시피 알려드릴게요. 스파게티면 삶아주시고요. 소금 한 꼬집 넣고 면이 익는 동안 오일 두르고 다진 마늘 한 스푼, 베트남 고추 조금, 마늘 향이 올라올 때까지 약불에 잠깐 두세요. 우삼겹 한 주먹 넣어주시고요. 치킨 스톡 조금, 굴소스 반 스푼, 설탕 반 스푼, 간장 한 스푼, 미나리 줄기부터 넣고 익혀주세요. 삶은 면 넣고 미나리 마저 넣고 1분 볶아주면 또 먹고 싶어질걸요?